بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލީ. މިއަދު ކުރިއަށް މިގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 142 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއްސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 2 ޖަހާއިރު. އަދި އަޅުގަނޑާއެކު މިއަދު ސްޓޫޑިއޯއަށް ވަޑައި މި ތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، އަދި އަޅުމެންގެ އަޚް އަޒްމާން. އަޒްމާން މި އަޅުމެންނަށް އަދި މި ޕްރޮގްރާމަށް އަނެއް ވާހަކަ މި ކުރިމަތިމިލީ އަލަށް ދެއްތޯ؟ ވާހަކަ ކުރިން އަޅުމެންނަށް ފެންނަނީ އަޒްމާން ފުރަގަހުން ދެއްތޯ ޝޭޚް؟ ޕްރޮގްރާމްގެ ފަހަތުގަ މަސައްކަތް ދެއްތޯ؟ އެންމެ ފުރަތަމަ މި ޕްރޮގްރާމް އަޅުމެން ފެށިއިރުގަ އަޒްމާން ހަމަ މީގަ އިސް ރޯލެއް އަދާ ކުރެއްވި ދެއްތޯ؟ މީގެ 8 ވަރަކަށް އަހަރު. މިހާރު 9 ވަނީ ދެއްތޯ މީ؟ 2016 ދެއްތޯ؟ 2016، 15 އެހާ ކަމަރު ކަންނޭ ވާނެ ދެއްތޯ؟ 2016. އޭރުގަ އަޒްމާން ފުރަގަހުން ފެނޭ އިނގޭތޯ މި އަޅުމެންގެ ޔޫޓިއުބްގަ ހުރި ހަމަ ވީޑިއޯތަކުގަ އެބަހުރި އަޒްމާން ހަމަ ސްޓޫޑިއޯ ތެރޭގަ މި ޕްރޮގްރާމް ލައިވްގަ ހަމަ ފެނިގެން ދާނެ. އެހެންނަމަވެސް ވާހަކަ މިއަދު މި ވާހަކަ ދައްކަން ވާހަކަ މި ކުރިމަތިލީ އަދި އަލަށް. އަޒްމާން ކޮބާތޯ އަސްލު އިހުސާސަކީ މިހާރު ވާހަކަ ވަރަށް ގިނަ ދުވަސް ތަކެއް އަސްލު މި ޕްރޮގްރާމް އަޅުމެންގެ މިވީ އައްލާހު ރަޙްމަތުން. މީ ހަމަ ވަރަށް ކީކޭ ދަންނަވާނެ ހަމަ ބުނަން ވެސް ނޭނގޭ ހާ އުފާވާ ކަހަލަ ދަނޑިވަޅެއް އިނގޭތޯ. އެ އަޅުމެން މި ޕްރޮގްރާމް ފުރަތަމަ ފަށައިގެން ދިޔައީ ހަމަ ޖަމިއްޔަތުއްސަލަފުގެ ހުވަފެނެއްގެ ތެރެއިން އިނގޭތޯ. އެއްކަމަކީ ރޭޑިއޯއެކޭ ކިޔާފަ އޮންލައިން ރޭޑިއޯއެއް ހަދާފަ. އަޅުމެން ފުރަތަމަ އެއްޗީގަ ހުންނާނީ ވެސް ރޭޑިއޯގެ ހާއްސަ ޕްރޮގްރާމެކޭ ކިޔާފަ ދެއްތޯ. ދެން އެހެން ހުރެ އެކަމު މިއަދު އައްލާހު ރަޙްމަތުން މިއޮތީ އަމިއްލަ ޓީވީއެއްގެ ތެރެއިން އައިސް މި ޕްރޮގްރާމް އަނެއްކާވެސް ހަމަ ކުރިއަށް ގޮސް. އަލްޙަމްދުލިއްލާހް، ވަރަށް ބޮޑު ކުރިއެރުމެއް ދެއްތޯ މި. މި އަޒްމާން ދެންމެ ތި ވިދާޅުވި ރޭޑިއޯ ސަލަފްގެ ވާހަކަ. އެއީ ވާހަކަ އިންޓަރނެޓުގެ ޒަރީއާއިން އަޅުމެން އޭތި ގެނައީ އޭރުގަ. އޭރު ދެން އަނެއް ކަންތައް މި އޮންނަ ގޮތުން މާ ބޮޑަކަށް މީޑިއާ ތެރެއަކަށް ވަދެވޭކަށް ނުއެއް އޮވޭ. ދެން އަމިއްލަ ރޭޑިއޯ ޗެނަލްއެއް ގޮތަކަށް މާނައަކީ އެހެން މީޑިއާތަކުން އަޅުމެންނަށް ފުރުސަތެއް ނުއެއް ލިބޭ. ފުރުސަތު ވަރަށް ބޮޑަށް ވެސް މަދު. އެހެން އަޅުމެން އަމިއްލަ ގޮތަކަށް މިކަން ކުރާނެ ގޮތެއް ވިސްނަމުން އައިސް އިންޓަރނެޓް ޗެނަލްއެއް ގޮތަށް މި ޗެނަލްއެއް ހެދި. ހަދާފަ އަޅުމެން އޭރު އެޕެއް ވެސް ހެދިން ހަމަ އަނެއް އެންޑްރޮއިޑް އެޕެއް ހަމަ އޭގެން ރޭޑިއޯ ވަރަށް ރަނގަޅަށް އަޑުއިވެމުން ވެސް ދިޔަ. ނަމަވެސް އަނެއް އެކަމަށް އެހާ ވަރަށް ކުރިއަށް ނުދަނީ މި ވާގޮތަކީ އޮންލައިން ރޭޑިއޯއަކީ އަދި އޭރު މިހާރު ވެއްޖެޔާމުން ޑޭޓާއަކީ ތަންކޮޅެއް އަގުހެޔޮ އެއްޗެއް. އެކަމު އޭރު ވަރަށް އަގުބޮޑު. އޭރު އަގުބޮޑު. އޭރު އެހެންވެގެން ކަންނޭނގެ ޔޫޓިއުބް ވެސް އެވަރަށް އަޅުމެންނަށް ކުރިއަށް ގެންދިޔުން ދަތިވެފަ އޮންނަނީ. އެހެންނަމަވެސް މި ޕްރޮގްރާމަކީ ޔޫޓިއުބްގަ ވެސް ހަމަ ގެންދިޔަ ޕްރޮގްރާމެއް ދެއްތޯ؟ ދެން އައްލާހު ރަޙްމަތުން އަޒްމާން މީގަ އަނެއް އުފާވެރިކަމަކީ ދެން އަޅުމެންނަށް މީގަ އުފާވެރިކަން ވަރަށް ބޮޑަށް ހާސިލްވާ ކަމަކީ މި ހުރިހާ ޕްރޮގްރާމެއް ހުންނާނެ އިނގޭތޯ ޔޫޓިއުބް ޗެނަލްގަ. ޔޫޓިއުބަށް އަޕްލޯޑް ކޮށްފަ ހުންނާނެ ހަމަ ހުރިހާ ޕްރޮގްރާމެއް. ދެން ވަރަށް އަލީ އަޅުގަނޑު ހަނދާން ވަނީ މިހާރު މި ބައެއް ބޭފުޅުންނަށް ހަމަ އެ ޔޫޓިއުބުން މި 29 މިނެޓުގެ އެންމެ ފުރަތަމަ ޕްރޮގްރާމް ފެށިގެން ފެންނާނެ. އެކަމް އޭރުގަ ސްޓޫޑިއޯއެކޭ ބުންޏަސް ފަހަތުން އެ ފެންނަނީ ހަމަ އަލީ ރަމީޒާ އަދި އަޅުގަނޑުމެންގެ އެހެން ހަމަ އެ ޕްރޮގްރާމް މަސައްކަތް ކުރާ ބޭފުޅުންގެ ވޯކް ސްޓޭޝަން ހަމަ ވަރަށް ކުޑަ ޖާގައެއްގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ. ހަމަ އޮފީހުގަ ހަމަ އަނެއްހެން އެނބުރިލާފަ އިނދެ ދެން ނަގަންވީ ޓީވީ ޕްރޮގްރާމް ނަގަންވީ ގޮތެއް އެގޮތަށް މި އިންނަނީ. އެންމެ ފުރަތަމަ ޕްރޮގްރާމަށް މި ވަޑައިގެންނެވީ ހަމަ ޝޭޚް ފިކުރީ އިނގޭތޯ. ހުކުރު ދުވަހެއްގަ ދެއްތޯ. ދެން މިއަދަކީ ހުކުރު ދުވަހެއް. މިއަދު މިތިބީ ހަމަ އެންމެ ފުރަތަމަ ޕްރޮގްރާމްގެ މީހުން. ދެން އަދި ހަމަ ބެކްގްރައުންޑްގަ ހަމަ މީހުން ތިއްބާނެ ދެއްތޯ މިސާލަކަށް އިންޖިނިއަރުން. ދެން ކޮންމެއަކަސް ވަރަށް މާޝާﷲ ވަރަށް އުފާވެއްޖެ އިނގޭތޯ މި އަޒްމާން އަޅުމެންގެ ޕްރޮގްރާމް ބައިވެރިވެންނެވީ އިނގޭތޯ. ދެން އަޅުމެންގެ މި ޕްރޮގްރާމް ހަމަ ދާގޮތް ހަމަ އަޒްމާން ހަމަ އެނގިލައްވާނެ ވަރަށް ރަނގަޅަށް ދެއްތޯ. މިއަދު އަޅުމެން ޝޭޚް މި ވަރަށް މި މުހިއްމު މައުޟޫޢަކާ މި ބައްދަލުކޮށްލީ. މިއަދުގެ މައުޟޫޢަކީ މުންކަރާތް ފެތުރުން އިނގޭތޯ. މާނައަކީ ފަތުރާކަށް ނޫން ވާހަކަ އެހެންނަމަވެސް އަޅުމެންގެ މައުޟޫޢު އިނގޭތޯ. ޝޭޚް އަޅުމެންގެ މި މައުޟޫޢު މިހެން ކުރިއަށް ދިޔުމުގެ ކުރިން އިނގޭތޯ މުންކަރާތް މީ ޢަރަބި ލަފްޒެއް ނޫންތޯ މީ؟ އަސްލު ކޮބާތޯ މި މުންކަރާތް މީގެ މާނައަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ މި ދަރުސްތަކުގަ ވާހަކަތަކުގަ ވަރަށް ގިނައިން އަޑުއިވޭނެ ހެޔޮކަންކަމަށް އަމުރުކުރުމަށް މުންކަރާތްތައް ނަހީކުރުމުގެ ވާހަކަ އިނގޭތޯ. ކީރިތި ޤުރުއާންގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އަންނަނީ الأمر بالمعروف والنهي عن المنكر އިނގޭތޯ. އެއީ ހެޔޮކަންކަމަށް އަމުރުކުރުމަށް މުންކަރާތްތައް ނަހީކުރުމަށް. ދެން އަލީ ތި ސުވާލު ކުރީ އެތަނު މުންކަރާތް މި ކިޔަނީ ކޯޗަކަށްތޯ؟ އިނގޭތޯ. މުންކަރާތުގެ މާނަ ތަޢުރީފަށް ބަލާއިރު މުންކަރާތަކީ ކޯޗެއްތޯ ދަންނަ ބޭކަލުން ވިދާޅުވަނީ އެއީ މި މާތްވެގެންވާ ދީނުގެ އިސްލާމީ ޝަރީޢަތުގަ ނަހީ ކުރައްވާފަވާ ކޮންމެ ކަމަކީ މުންކަރާތެއް. އެހެންވީމަ އިސްލާމް ދީނުގަ ނަހީ ކުރައްވާފަވާ ކަންކަމަށް މުންކަރު. އަދި އޭގެ ތެރެއިން ވެސް ބޮޑެތި ފާފަތަކަށް، ކުދި ފާފަތަކަށް، އެހެން ގޮސް ފާފަތައް އެބަހުރި ކެޓަގަރީތައް. ދެން ބައެއް ފަހަރު އަޅުގަނޑުމެން އެބަ ކިޔަން ވަރަށް ބޮޑެތި މުންކަރާތްތަކޭ ވެސް އިނގޭތޯ. އަނެއްކާ މުންކަރާތްތަކުގެ ތެރެއިން ހިމެނެނީ ފާޙިޝް ޢަމަލުތަކަށް، ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކަށް، ދީނުގަ މި މަކުރޫހަ ކަންކަން، މި ހުރިހާ ކަމަކަސް. އޭގެ މާނައަކީ މުންކަރާތް އަސްލު އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ ވިސްނާލަންޏާ އެއީ ސީދާ ހެޔޮކަމުގެ އިދިކޮޅު. އިނގޭތޯ؟ އެހެންމަ ދީން އެކަންކަމަށް އަމުރުކުރާ ހެޔޮކަންތައްތައް ފިޔަވާ ދެން ހުންނާނެ މުންކަރާތްތައް. ބައެއް ބޭފުޅުންނަށް ހީވެފަ އޮވޭ ދެން ތިމަންނާ އަދި ހެޔޮކަމެއް ނުކުރިޔަސް މާ ގޯސްކޮށެއް ނޫޅެމޭ. މާ ނުބައިކޮށް ނޫޅެމޭ. މާ ނުބައިކޮށެއް، ހެޔޮކަމެއް ނުކުރެވެންޏާ ދެން ކޮބާތޯ އޮންނާނެ؟ އަލިކަން ނެތްތާގަ އަނދިރިކަން އޮތުމޭ ބުނާ ފަދައިން. މިސާލަކަށް މިތާގަ އެއްވެސް އަލިކަމެއް ނެތޭ ބުނެއްޖެ ނަމަ، އަޅުގަނޑުމެންނަށް މަންތިޤީ ގޮތެއްގަ އިނގޭނެ ލޮޖިކަލީ އެތާ އޮންނާނެ އަނދިރިކަން. އެހެންވީމަ، ތިމަންނަ ހެޔޮކަމެއް ނުކުރަމޭ ބުނާނަމަ، ދެން އޭނަ ކޮންމެސް ކަމެއް ކުރާނެ. ހެޔޮކަމެއް ނުކޮށް ހުރުން އެއީ އޭގެ ޒާތުގަސް ތިމާއަށް އަސްލު ހެޔޮކަންތައްތަކާ ދުރުވެގެން ދާ ދިޔުމެއް އަސްލު. ޝޭޚް، މި އަދި ތީގެ ބަދަލުގަ ބައެއް ބޭފުޅުން ބުނޭ މިސާލަކަށް ބަރާބަރަށް ފަސްއިރު ފަސް ނަމާދު އަދި ނުކުރެވުނަސް މާ ނުބައިކޮށެއް ނޫޅެމޭ، ވައްކަންކޮށް، މަސްތުވާތަކެތި ބޭނުންކޮށް، އެހެނެއް ނޫޅެމޭ. ފަސްއިރު ފަސް ނަމާދު އެހެން އަދި ބަރާބަރަށް ނުކުރުނު ކަމުގަވެސް އަހަރެމެން ނޫޅެމޭ އެހާ ނުބައިކޮށްނެއް. ޝޭޚް، ފަސްއިރު ފަސް ނަމާދު ނުކުރާ ކަމަށް ވަންޏާ ދެން ކޮންކަމެއްތޯ އޭނަ އެންމެ ނުބައި ކަމަކީ އެހެން ނޫންތޯ؟ އަލީ ހަމަ އެއީ މި ދެންނެވި ވާހަކަ. އިނގޭތޯ؟ ތިމަން އަދި މާ ރަނގަޅަށް ކަންކަމުގަ ނޫޅެވުނަސް ނުވަތަ އަދި ހަމަ އާއްމު މީހުންގެ އިބާރާތް އެއީ ހަމަ ފަސްއިރު ފަސް ނަމާދު ނުކުރެވުނު. އެކަމަކު ދީނުގެ ތަނބޭ ނަމާދަކީ. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވި އަމަލު. އަޅާޔާ ޝިރުކާ ކުފުރާ ދެމެދުގަ ވަނީ ނަމާދު. ނަމާދު ދޫކޮށްފި ނަމަ އޭނަ ކުފުރުވެއްޖެ، ޝިރުކު އެހެންވެއްޖެ އެވަރު ބޮޑު ފާފައެއް ނުކުރެވޭނެ ދެތެ. އެންމެ ބޮޑެތި ފާފަތައް ތެރެއިން. ހިތަށް އަރާ އިނގޭތޯ މި އަނެއް މިހާރު އެއްޗެއްގެ އިދިކޮޅު މާނަ އަންނަ ގޮތަށް ވާއިރު، މި ތިމަންނައަކީ ހާ ދެން ދީނީ މީހެއް ނޫނޭ، ނޫނީ އެހެން ބަޔަކަށް ނިސްބަތްކޮށް، އެއީ ވަރަށް ދީނީ ބަޔެކޭ. މިހެން ދެން މި ވަނީ ކީކޭތޯ މި ދެންނެވެނީ؟ ބައެއް މީހުންނަކީ ދެން ހަމަ ދީނީ މީހެއް އަމިއްލަ ތިމަންނައަކީ ދެން ހާ ދީނީ މީހެއް ނޫނޭ ދެން އެހެންވީމަ. ޝޭޚް، އެހެން އެގޮތަށް އަމިއްލަ ކަނޑައެޅިދާނެތޯ؟ އަހަންނަކީ ދީނީ މީހެއް ނޫނޭ. އެގޮތަށް. އަސްލު ހަމަ އީމާންކަން ބަލިކަށި ހަމަ އެންމެންނަކީ ހަމަ ދީނީ މީހުންނެއް ނޫންތޯ؟ ވާން ޖެހޭނީ އެންމެންނަކީ ހަމަ ދީނީ މީހުންނަކަށް ވާން ޖެހޭނީ. މި އިސްލާމީ މުޖްތަމަޢެއްގަ ނޫންނާނެ އަސްލު. މިސާލަކަށް އަޅުގަނޑުމެންގެ ރެސްޓޯރެންޓްތަކުގަ ނޫރޭނު ޙަލާލް ރެސްޓޯރެންޓް ޖަހާފަ. އެކަމަކު މި މިސާލަކަށް ބައެއް ޣައިރު މުސްލިމުންގެ މި ތަންތާގަ ގައުމުތަކުގަ ރެސްޓޯރެންޓްތައް ތެރެ ހުންނާނެ ހަމަ ޙަލާލް ޖަހާފަ. އެ ދެން ހުންނާނެ ޙަރާމް ނުވަތަ މުސްލިމުން އެ ކެއުން ހުއްދަ ނުވާ ތަކެތި، ބަނގުރާ، އޫރުމަސް އަދި އެނޫން ތަކެތި ވެސް އެބަހުރި. އިނގޭތޯ؟ އެހެންވީމަ ޙަލާލް ޖަހާ މިތާ ބަނގުރަލެއް ނޫންނާނެ، އޫރުމަހެއް ނޫންނާނެ، އެއްގަމު ގެރި ބަކަރި ކަތިލާފަ ހުންނާނެ އިސްލާމް ދީން ހުއްދަ ކުރާ ގޮތަށް ބުނަން. އެހެންވީމަ އަޅުގަނޑު މުސްލިމުންނަކަށް ވެސް ނުބުނޭ ތިމަންނަ ރަނގަޅަށް ހެޔޮކޮށް އަދި ދީނަށް ނޫޅުނެއްކަމަކު. އެ ހިސާބުން އެ ގޯސް ބަހެއް އަމިއްލަ އަޒްމަން ތި ފާހަގަކުރި ވަރަށް މުހިންމު ނުކުތާއެއް. ވަރަށް ގިނައިން ބުނެވޭ އެއްޗެއް ދެއްތޯ. ތިމަންނަމެންނަކީ ދީނީ މީހުންނެއް ނޫނޭ ބުނެވެނީ އަސްލު ތިމަންނަމެން ދީނަށް ފަރުވާ ކުޑައޭ ނުވަތަ ދީން ތިމަންނަމެންނަކަށް މުހިންމެއް ނުވޭ. މިއަދު އަޅުގަނޑުމެންގެ މައުޟޫގައި ހަމަ އެ ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. މިހެން ގޮސް ދީނާމެދު އަޅުގަނޑުމެން ފަރުވާ ކުޑަކުރަމުން ގޮސް މުޖްތަމަޢު ތެރޭގަ މީގެ ކުރިން ކޮށްފަ ހުއްޓިގެން ގޮސްފަވާ، މީހުން އެކަންކަމާ ދުރުހެލިވެފަވާ ބައިވަރު ކަންކަން ހުރި މުންކަރާތްތައް، ދީން ނަހީ ކުރާ ކަންކަން. އިނގޭތޯ؟ އެކަންކަން އަނެއްކާ ފަށަފަށައިން ގެނެވުމުގެ ވާހަކަ މި ދައްކަނީ. މީ ވަރަށް ހިތާމަހުރި ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެން އަނެއްކާވެސް އަޅުގަނޑު މި ޖެހިލަނީ ދީނީ ގޮތުން އެއްކަލަ ފަހަތަށް. ފަހަތު ފިޔަވަޅުތަކެއް މި އަޅަނީ. އަޅުމެން ތެރޭގަ ދެން ވަރަށް ގިނަ މިސާލަކަށް މުންކަރާ ކަންތައް ދީނީ ގޮތުން، މާނައަކީ ދީނުގެ ނަމުގަ ކުރެވޭ މުންކަރާ ކަންތައް ހަމަ ކުރީގަ ހުއްޓެއް ނޫންތޯ؟ ވަރަށް ގިނަ ކަންތައް އަޅުމެން ތެރެއިން އުވިގެން ހިނގައްޖެ ނޫންތޯ؟ ވަރަށް ބޮޑަށް ހޭލުންތެރިކަން އިތުރުވެގެން އައިސް ވަރަށް ގިނަ ކަންތައް ރާއްޖޭގަ މިހާރު ޝޭޚް ފާހަގަ ކުރެއްވި ހަމަ ސީދާ ﷲ ނަހީ ކުރައްވާފަ ހުރި ކަންތައް ވާހަކަ އަޅުގަނޑު ޔަގީން ކުރެވެނީ. މިހާރު މިސާލަކަށް މިއުޒިކު ވިޔަސް އެއްތޯ؟ މިހާރު ބައެއް ކަންތައް އަޅުމެން ތެރޭގަ ހަމަ ކުރީގަ މިސާލަކަށް ބަނޑިޔާ ޖެހުން. އެ ދެން ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް ފެތުރިފައި ކަމެއް ﷲ ރަޙްމަތުން މިއަދު ހަމަ ގާތްގަނޑަކަށް ހަމަ ނެތޭ ދެނެވެސް ހަމަ ރަނގަޅުވާނެ އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑު ހަމަ ހަނދާން ވޭ އިނގޭތޯ. ކުރީގަ ވެއްޖެ މަޖީދީ މަގުން މިހެން ދުއްވާލާފަ ނޫނީ ހިނގާލާފަ ދިޔަސް އަބަދު ލަވައެއްގެ އެއްޗެއް އަޑުއިވުން އެ ހަމަ ނީވި ނުދާނެ. އެކަމް މި ފަހަކަށް އައިސް ހަމަ އެއްގޮތަކަށް ނީވޭ ބުންޏަސް ރަނގަޅު ވަރަށް ހަމަ ނީވޭ. އިނގޭތޯ؟ ނޫން، ޔަގީން ކުރަން އިނގޭތޯ. އަޅުމެންގެ ތެރޭގަ އަޅުމެން ހަމަ ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ އަޅުމެންގެ ތެރޭގަ ދީނީ ހޭލުންތެރިކަން ހަމަ ވަރަށް ބޮޑަށް އައިސް އިނގޭތޯ ހަމަ. ދީނީ ވާހަކަ ދީނުގެ ބޭސިކް ކަންތައްތައް ހަމަ ނޭނގި ހަމަ އެއްވެސް މީހަކު ނޫޅޭ ދެންނެވެސް ހަމަ ރަނގަޅުވާނެ ޝޭޚް. އެހާ ބޮޑަށް ހަމަ މުންކަރާތް އަލްޙަމްދުލިއްލާހް. އަންނަ ވާހަކަ ނޫނީ އުފެދޭ ވާހަކަ ނޫނީ އަނބުރާ ދިރުވޭ ވާހަކަ ދެކެވޭ އިރު އަޅުގަނޑު ހިތަށް އަރަނީ ދެންމެ މި ހަމަ ފާހަގަވި ގޮތަށް ލަވަޔާ މިއުޒިކާ ވެސް އޮތީ ވަރަށް ބޮޑަށް އެންމެންހެން ގަބޫލު ކުރާ އެއްޗަކަށް ވެފަ ދެއްތޯ އަނެއް. އަދި ކުރެވޭ މީހަކު ކުރެވުނަސް މިއީ ހުއްދަ ކަމެކޭ ހީކޮށްގެން ކުރާ މީހުން ވަރަށް މަދުވާނެ. އިނގޭތޯ؟ ހަމަ ގޯސް ކަމެއްކަން އެނގިގެން ކުދިން ކުރެވޭ މީހުން ތިބެނީ. އެކަމަކު މިހާރު އެކަން އޮއްވަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދޭ އެބަ ޅެމާ އެއްޗިހިން ފަރުވާ ހޯދާ ވާހަކަ އެއްޗިހި. މިއެއް ނޫންތޯ މުންކަރާތް ދިރުވުމާ ކަންތައްތަކަކީ؟ އެހެން ޝޭޚް، މި މުންކަރާތް ދެންމެ ޝޭޚް ތަފްސީލް ދެންމެ މި ވިދާޅުދެއްވި. މިހާރު ފެތުރުން އަދި އެބައާދެ އަޅުމެންގެ މައުޟޫގެ މިއަދު އެބައާދެ މުންކަރާތް ފެތުރުމުގެ ވާހަކަ. އެ އަދި އިތުރު ކަމެއް ނޫންތޯ އެއީ؟ މިސާލަކަށް އަމިއްލަޔަށް މީހަކަށް ކުރެވިދާނެތޯ މިސާލަކަށް ހަރާން ކަމެއް ވެސް؟ އަދި އޭގެ އިތުރުން މި ފެތުރުން، ބިންމަތީގެ ފެތުރުން އަދި މީ މާ ނުރައްކާތެރި ކަމެއް ނޫންތޯ؟ މާ ގޯސް ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވަޙީ ކުރަނީ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا. އިނގޭތޯ؟ އީމާންވީ މީހުންގެ ތެރޭގަ ފާޙިޝް ކަންތައްތައް، މުންކަރާތްތައް ފެތުރުމަށް ލޯބިކުރާ މީހުންނަށް، އެމީހުންނަށް ބޮޑުވެގެންވާ ޢަޛާބު ހުއްޓޭ. އެހެންވެ އަދި އެ އަނެއް މުންކަރާތްތަކަށް އަރާގަތުމަކީ މަނާ ކަމެއް. އެ ޤުރުއާންގެ އާޔަތްތަކުގަ ވަނީ މަނާ ކުރައްވާ ފާޅުވެގެންވާ ކަންކަމަށް އަދި ސިއްރުން ކުރާ ކަންތައްތައް ވެސް، އިނގޭތޯ، ފޮރުވިފާ ކަންތައްތައް ވެސް، ފާޙިޝް ޢަމަލުތަކާ ދުރުވެ އެކަންކަން މީސްތަކުން ތެރޭ ޢާއްމުކުރުން އަދި މާ ނުރައްކާ. ދެން ހަމަ އަދި މިއާއެކު ފާހަގަކޮށްލަން ބޭނުން މުންކަރާތޭ ބުނީމަ ބަލަމާ ހިނގާ ބައެއް ކަންކަމަކީ ދީނުގެ ނަމުގަ، ދީނުގެ ތެރެއިން ހިމެނޭ ކަންތައްތައް ގޮތުގަ އަޅުގަނޑުމެންގެ ތެރޭ ހިނގާ ހުރި މުންކަރާތްތައް. ބަލަމާ ހިނގާ މިސާލަކަށް މި ކަނދިދުވަސް ފާހަގަކުރުން. އިނގޭތޯ؟ މީ އަސްލު ޝީޢީ ބުރެލެވި ފިކުރުގެ ތެރެއިން އައިސް ހުރި ކަންކަން. ނުވަތަ ޒިޔާރަތްތަކަށް ދޮންވެލިލާ ނަދުރު ބުނެ ކާބޯތަކެތި ގެންގޮސް. މައުލޫދު ކިޔުން. އާދެ. ހަމަ މި ދޭތެރެއަކު މީގެ ދެތިން ހަތަރު އަހަރެއްގެ ކުރިއަށް ޖެހިލާ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ މެދު ޒިޔާރަތް އަނެއްކާވެސް ކުލަލާ އެތާގަ ހުރި ދިދަ ޖަހާ އެކަންކަން އާއްމުކުރުން. މީ ހަމަ މުންކަރާތްތަކެއް. އިނގޭތޯ؟ ގަބުރަށް ނަދުރު ބުނުމަކީ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަންކަން ނެތި ދިޔައެއްކަމަކު އަޅުގަނޑުމެން ހަނދާން އަޅުގަނޑުމެންގެ މި ކުޑައިރުގަ އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ހަޔާތުން އަދި މި 60 އަހަރު ނުވެގެން މި ދަންނަވަނީ ޖީލެއް އަދި ފާއިތުނެ. މި ޖީލުގެ ތެރޭގަ ފެނުނޭ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ހަމަ ޒިޔާރަތެއް ހުރިތަން. އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކަށް ބަލާލާއިރުގަ އިންޑިއާ، ސްރީލަންކާ ހިސާބުތައް ހަމަ މުސްލިމުންގެ މިސްކިތްތަކުގެ ގަބުރެއް ނޯންނަ ތަނެއް މަދުވާނެ. އިނގޭތޯ؟ އެކަންކަން އަޅުގަނޑު ތެރޭ ނެތިގޮސްފަ ވަނިކޮށް، އެކަންކަން ގެނެވުން، އެކަންކަން އަނެއްކާވެސް މީސްތަކުންނަށް އެއީ ޘަޤާފީ ކަމެކޭ، ނުވަތަ މީ މުނިފޫހިފިލުވުމުގެ ކަމެކޭ ކިޔާގެން، ރީތި ނަމެއް އެއްތޯ؟ އެކަންކަން މީހުންނަށް އާއްމު ކުރުމުގެ ވާހަކަ މިރޭ މިއަދު އަޅުގަނޑު މި ދައްކަނީ އިނގޭތޯ؟ ޝޭޚް، ދެންމެ ތި ފާހަގަކޮށްލެއްވި ގޮތަށް މި ޢީދު މީލާދީ އެއްޗެއް ނެތި ގޮއްސަ ވަނިކޮށް އިނގޭތޯ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ޓީވީ ބައެއް ޕްރޮގްރާމްތަކުގަ އިނގޭތޯ ބައެއް ޓީވީތަކުގަ ބައެއް ޗެނަލްތަކުން ރަށްރަށަށް ޒިޔާރަތްކޮށްގެން އަޅުގަނޑު ހަމަ އަނެއް ރަށަކަށް ދަންނަވަންޏާ މިސާލަކަށް ނޮޅިވަރަމް ގޮސް އެތަނުގަ ޢީދު މީލާދީ ފާހަގަ ކުރަނީ ކިހިނެއްތޯ އެ ޒަމާނުގަ އިނގޭތޯ؟ އެމީހުން ޑްރެމެޓިކްކޮށް ކުޅެ އިނގޭތޯ؟ މީ ފަތުރަން ކުރެވޭނެ އެންމެ ބޮޑު ލެވަލްއެއްގެ އަޅުގަނޑަށް ހިތަށް އަރަނީ. މިއޮތީ ނެތި ގޮސްފަވާ ކަމެއް. އެގޮތަށް ހެދުން އަޅައިގެން، އެގޮތަށް މުޅި މަގުގަ ހިނގާ، މި ޑީޓެއިލްގަ ހަމަ ނެތި ގޮސްފަވާ ކަމެއް އެއްދާ ގޮތެއް މި ދައްކަނީ. މިހާރު އަޅުގަނޑުމެންނަށް އެއްބަސް އެބަ ވެވޭ، އަޅުގަނޑުމެންގެ ތެރެއަށް ދީނީ ހޭލުންތެރިކަން ވަރަށް ބޮޑަށް އިތުރުވެގެން ގޮއްސި ކަމަށް އެއްބަސްވެވޭ. އިނގޭތޯ؟ އަލްޙަމްދުލިއްލާހް. ޝޭޚް، އެހެންނަމަވެސް ވާކީ އަބަދުވެސް އެބަ ތިބި އިނގޭތޯ އަޅުމެންގެ މުޖްތަމަޢުގަ މި ފަތުރަން ނުބައި ކަންތައްތައް ފަތުރަން މަސައްކަތް ކުރާ ބަޔަކު އަބަދުވެސް. އަދި ތި ވާހަކަ ދެންނެވީމަ އަޅުގަނޑުމެން މިދިޔަ ހަފްތާ އޭގެ ކުރީ ހަފްތާތަކުގަ ވަރަށް ބޮޑަށް ކަންބޮޑުވެގެން މި ވާހަކަ ދެއްކީ ކޮންމެސް މުބާރާތެއްގަ ދިވެހި އަންހެން ކުއްޖެއް ދިވެހިރާއްޖެ ތަމްސީލް ކުރާ ވާހަކަ. އިނގޭތޯ؟ ދީނީ ޢިލްމުވެރިންގެ ތެރޭ މިކަން ހަމަ އެނގުނު ހިސާބުންނާ އަދި އޭގެ މާ ކުރިން ވެސް ވާހަކަ ދެއްކި ފަރާތްތައް އެބަ ތިއްބެވި. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑުމެން އެއަށް އިންކާރު ކުރީމަ، އެކަމަށް ދެކޮޅަށް ވާހަކަ ދެއްކީމާ، އެޔަށް ސީދާ ހިތްވަރު ދީފަ. ތިމަންނަމެން ހިތްވަރު ދެމޭ. ތިމަންނަމެން ތިކަން ކުރިއަރުވަން ބޭނުން. ބައެއް ފަރުދުން ވެސް ހަމަ ސޯޝަލް މީޑިއާގަ އަދި ބައެއް ސިޔާސީ ޕާޓީތަކުން ވެސް ހަމަ ބަޔާން މީ އެ މި ފެތުރުމުގެ ވާހަކަ މި ދައްކަނީ. މި އަޅުގަނޑުމެން ތެރޭގަ އެބަ ތިއްބޭ ބަޔަކު އެ އަސްލުގަ ހިފާއްޓާ ބަޔަކު. އިނގޭތޯ؟ ތިމަންނަމެން ބޭނުމެއް ނޫނޭ އެހާ ދީނީ ވާކަށް. ތިމަންނަމެން ބޭނުމެއް ނޫނޭ މިތަން އަފްޣާނިސްތާނަށް ބަދަލުކޮށްލާކަށް. ތިމަންނަމެން ބޭނުމެއް ނޫނޭ މިތަން ތޯރާ ބޯރާ ކާންދަހަރަ ހަދާ. މިހެން ކިޔާގެން ގޮސް މި ދިމާކޮށް ފުރައްސާރަ މި ކުރަނީ ކޮން ބަޔަކާތޯ؟ ކޮން ކަމަކަށްތޯ މި ބަދުބަސް ބުނެވެނީ؟ ހަމަ ތިހެން ކިޔާ މީހުންނެއް ނޫންތޯ އަޅުގަނޑުމެން ހޯދަނީ ވެސް ސޯޝަލް މީޑިއާގަ. ކަމެއް ވާއިރު މިސާލަކަށް މިއުޒިކް ޝޯއެއް ތަނެއްގަ ކުޅޭ ކަމަށް ވަންޏާ ނުވަތަ ކޮންމެސް މުންކަރާތެއް ބަޔަކު ހިނގާ ކަމަށް ވަންޏާ ކޮބާހޭ އަޅުގަނޑުމެން ކިޔާގެން އަޅުގަނޑުމެންގެ ނަން ކިޔާފަ، ކޮބާ އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ނަން ކިޔާފަ، ކޮބާތޯ ކަލޭމެން ކޮބާތޯ ނިދާފަތޯ؟ ހަމަ ތި ވިދާޅުވާ މީހުންނޭ. ދެން މަނާ ކުރީމަ މި ބުނަނީ ނުވަތަ ވާހަކަ ދެއްކީމަ ބުނަނީ މިހާ ތިޔަވަނީ މިތަނަށް ކަންދަހާރަން ހަދަން ވެގެން ހެއްޔޭ؟ އެހެމަ ސަލާމަތެއް ނޯވޭ. އަނެއްކާ ޝޭޚް މި ތި ދެންނެވި ތަނުގެ ވާހަކަޔަކީ އާންމު ދިވެހިން ވެސް ބަލާގަންނަ ލެވަލްއަށްވުރެން ދުރު ކަންތަކެއް އިނގޭތޯ؟ އެ ސަޕޯޓް ތާއީދު ކުރާ ގޮތަށް ބަޔާން ނެރި ކަންތައް ކުރާއިރު ވެސް އާންމު ދިވެހިން ވެސް ބަލާގަނޭ މީ އަސްލު ކޮށްގެން ވާނެ ކަމެއް ނޫންކަން. އެހެން މި ލެވަލްގަ ހުންނަ ކަންތައް ވެސް ފަތުރާނެ ބަޔަކު ތި ދެންނެވިހެން އެބަ އުޅޭ. ދެން އީދުގެ ނަމުގައި ހަމަ ވަރަށް ގިނަ ކަންކަން ހަމަ ކުރަމުން ކުރީ ޒަމާނުން ފެށިގެން ވެސް އައި އެއްތޯ. ވަރަށް ގިނަ ކަންކަން އަޅުމެން ތެރޭގަ އެކަލަ ހިނދިގެން ގޮސް ބައެއް ރަށްރަށުގަ ޝޭހު ހަމަ ދީނީ ގޮތުން ދީނީ ކޮންސެޕްޓުގަ ހަމަ އީދު ފާހަގަކުރަމުން އައި ވަރަށް ގިނަ ރަށްރަށުގަ. އެހެންނަމަވެސް އެންމެ ކުރީ ޒަމާނުގަ އަންހެނުންތައް އަރާ ސްޓޭޖް މައްޗަށް އަރާ ނަށާ މި ސަގާފަތް އަނެއްކާވެސް އަޅުމެން ތެރެއަށް ގެނެސް ދިރުވަން މަސައްކަތް ކުރާ ބަޔަކު އެބަ އުޅޭ އިނގޭތޯ އަދިވެސް. އަދި އަޅުގަނޑުމެން ހަމަ މި ކޮންމެ އަހަރެއްގެ އީދުގަ އިނގޭތޯ، ކޮންމެ އަހަރެއްގެ މި މީލާދީ އަހަރު ފެށޭއިރުގަ އަޅުގަނޑު ހުންނާނެ ވާހަކަ ދައްކާ. 29 މިނެޓް ޕްރޮގްރާމްގަ ވެސް އިނގޭތޯ. އަޅުގަނޑު ވެސް އަދި އެހެން ވެސް ހުންނާނެ ވާހަކަ ދައްކާ. މިހެން ހުއްޓާ މިއަހަރު ތެރޭގަ ވެސް ހަމަ ބޮޑު އީދުގަ ވެސް މި ފެނިގެން ދިޔައީ ހަމަ ރަށެއްގެ ތެރޭގަ ހަމަ އަދި ރަށްތަކެއްގަ މުންކަރާތްތައް ހަމަ ވަރަށް ބޮޑަށް ފަތުރާ އާއްމުކޮށް މީޑިއާގެ އެޓެންޝަން ދީ އިނގޭތޯ. މިކަންކަން ހަމަ ބަޔަކު މީހުން ގަސްތުގަ ޕްރޮމޯޓްކޮށް އަދި މީގަ އެބައޮތޭ އިނގޭތޯ ހަމަ މި ކަމާ ބެހޭ މުއައްސަސާތައް އިނގޭތޯ ހަމަ މިހާރު ސަރުކާރުގެ މުއައްސަސާތަކުން ހިތްވަރު ދީގެން ވެސް ހަމަ މިކަން ކުރުވާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ މިކަމުގަ ކަންބޮޑުވަން އެބަ. އަޅުގަނޑުމެންނަކީ އެ މުންކަރާތެއް ފެތުރޭ ނަމަ، އެ އޮތީ ކޮން ސަރުކާރެއްތޯ ނުވަތަ ތާއީދުކުރަނީ ކޮންބައެއްތޯ ބެލުމެއް ނެތި އަޅުގަނޑުމެން އިންކާރު ކުރަން. އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގެ އަށް އަހަރުގެ ތާރީހަށް ބަލާލިޔަސް އެ ހަގީގަތް ފެނިގެންދާނެ. އިނގޭތޯ؟ އެކަމަކު އަލީ ދެންމެ ތި ފާހަގަކުރި ފަދައިން ހަމަ ކަމެއް ވީ އެ އަޅުގަނޑުމެންނާ ދިމާލަށް އިނގިލި ކުރާ ބައެއް ބުނަންވީ. އެތިބީ ފިތިފައޭ. ބިރުންނޭ، އެމީހުންގެ މަސްލަހަތު ގެއްލިފައޭ އެތިބީ. ނިދާފައޭ. ދެން ﷲ ތަޢާލާ މިކަމަށް ހެކިވެވޮޑިގެންވާނެ. އިނގޭތޯ؟ އެކަމް މި މުންކަރާތްތައް އާއްމު ކުރުމަކީ މީ އަސްލު ވަރަށް ނުރައްކާތެރި ކަމެއް. ޝޭޚް ވިދާޅުވެދެއްވާނަންތޯ، މުންކަރާތް މަނާ ކުރުމަކީ ކޮން ބައެއްގެ ޒިންމާއެއްކަން ވިދާޅުވެދެއްވާނަންތޯ ވަރަށް ސާފުކޮށް؟ އަދި އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ ޕްރޮގްރާމްތައް ތި މައުޟޫޢަށް ވާހަކަ ދެކެފަ. އެކަމް ހަމަ ސުވާލު ކުރީމަ އަނެއްކާވެސް ދަންނަވާލަން. އިނގޭ މުންކަރާތްތައް މަނާ ކުރުމުގެ އެބަހުރި ދަރަޖަތަކެއް. އެންމެ މަތީ ދަރަޖައަކީ ބާރުގެ ބޭނުންކޮށްގެން މަނާކުރުން. އެއީ ކަމާބެހޭ ފަރާތްތަކުން މިސާލަކަށް ހެޔޮކަންކަމަށް އަމުރުކޮށް، މުންކަރާތްތައް ނަހީ ކުރާ ހަވާލުވެފާ މުއައްސަސާތައް. އޭގެ ތެރޭގަ ފަނޑިޔާރުގެ، ފުލުހުން، މި ފަރާތްތަކަކީ ގާނޫނުތައް ތަންފީޒުކޮށްގެން މުންކަރާތްތައް މަނާކުރަން ޖެހޭ މީހުން. އަޅުގަނޑުމެންގެ ދިވެހި ތާރީހުގައި ވެސް އެބައޮތޭ މިކަންކަން ފެންނަން. މިހާރު އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތަކުގަ މި އެ ބަސް ބުނެ މިކަން ކުރުން ހިމެނޭނެތޯ މުންކަރާތް މަނާކުރުމަށް ކުރެވޭ މަސައްކަތެއް ގޮތަށް؟ އެއްވެސް ޝައްކެއް ނެތް. އެހެންވީމަ މީގެ ދެވަނަ ބަޔަކީ އަދި ދުލުން މަނާކުރުން. ނަސީހަތް ދީގެން. އިނގޭތޯ އަޅުގަނޑުމެންނަކީ. އޭގެ ތެރޭ ހިމެނޭ މުދައްރިސުން ވެސް. އިނގޭތޯ؟ މިސާލަކަށް ބާރުގެ ބޭނުންކޮށްގެން ދެންނެވީމަ މައިންބަފައިން ހިމެނޭ، ދަރިން ގެއިން ނުކުތަ ނުދިނުން ވެސް އޭގެ ހިމެނޭނެ، އަދި ހަމަ ނަސީހަތް ދޭ މީހުން ވެސް ހިމެނޭނެ. ދެން އޮތީ އާއްމު ފަރުދުން ވެސް މުންކަރާތް މަނާކުރަން ޖެހޭ އަލީ. އެއީ ހަމައެކަނި ވަކި ބައެއްގެ ޒިންމާއެއްކަމުގަ މީހުން ހިތަށް އަރުވާލަން ލޯމަރާލަން ތިބެވޭކަށް ނެތޭ. އާއްމު ފަރުދުން ވެސް އެކަންކަމާ ދުރުހެލިވާން ޖެހޭ. ﷲ ތަޢާލާ ނަހީ ކުރެއްވި ކަނޑައެޅިގެން އިސްލާމް ދީނުގަ ޙަރާމް ކަންކަން. އިނގޭތޯ މިސާލަކަށް އެންމެ ފަހުން މިދިޔަ ހަފްތާ، އަދި ކުރީ ހަފްތާ ވާހަކަ މި ދެކެވެނީ ދިވެހިރާއްޖޭގެ އިންޓަރނޭޝަނަލް ބޮޑީ ބިލްޑިން މުބާރާތެއް ބާއްވައިގެން. އިނގޭތޯ އޭގެ މިފަހަރު ވެއްޖެނަމަ އޭގެ ވީޑިއޯތަކާ އެއްޗެއް އާއްމުވެގެން ދިޔައިމަ އަޅުގަނޑުމެންނަށް މީގެ ހަގީގަތް މިހާ ބޮޑަށް ފެންނަނީ. އެކަމް ތާރީހަށް ޖެހިލާއިރު ހަމަ ކުރީގަ ހަމަ ބޭމުން އައި އެގޮތަށް. އިނގޭތޯ އަޅުގަނޑުމެންގެ ވީޑިއޯތަކާ ފޮޓޯތަކާ އަޅުގަނޑުމެންނަށް ނުފެނުނީ ކުރީގަ. ދެން ހަމަ އެކަންކަން އެބަ އަޅުގަނޑު ފާހަގަކޮށް މި ދަންނަވަނީ. ކަމާބެހޭ ދާއިރާތަކުން އެކަންކަމަށް ތާއީދުކޮށް އެކަންކަން ފަތުރަން އުޅޭއިރުގަ އަޅުގަނޑުމެން ދީނީ ދާއިރާ މަސައްކަތް ކުރާ މީހުން، ޝޭހުން، އަދި ޕްރޮގްރާމްތަކުގަ އަލީމެން ފަދަ ބޭބޭފުޅުން، އަދި ސޯޝަލް މީޑިއާގަ ހަމަ އަޅުގަނޑު ވާހަކަ ދައްކަމުން މިދަނީ. އިނގޭތޯ؟ އެއާއެކު އާއްމުންގެ ޒިންމާއެއް އެބައޮތޭ މިކަންކަމަކީ ކާކުތޯއޭ މީގަ ބޭނުން، ދީނީ ޑިގްރީއަކަށް ބޭނުމެއް ނުވޭ އެބައިމީހުން ތިބީ އޮރިޔާމުންކަން އެނގޭކަށް. ހިތުން ނަހީ ކުރަން ޖެހޭ އެބަ. އިނގޭތޯ؟ ހަމަ ކޮންމެ މީހަކު އެ ފާހިޝް ފޮޓޯތައް ޖަހާ ބުނެ މިއޮތީ ކުރާ ކަންތައް. ކޮބާ ކައިމެ؟ އަނެއްކާ އެހެން މި ފަތުރަނީ އެ މަންޒަރުތައް. އެކަމަކު އޭނަ ވާހަކަ އިސްލާހަށޭ މި މަސައްކަތް ކުރަނީ. އޭނަ ދައުވާ ކުރަން. އޭނަ ހިތުން އިސްލާހަށް މަސައްކަތް މި ކުރަނީ، ކުރަމުން އޭނަ މި ޖަހަނީ އަދި ހަމަ އެ ފާހިޝް ފޮޓޯތައް ޖަހާ މި ފަތުރަނީ. މީގަ އަނެއްކާ ފާހަގަވޭ އިނގޭތޯ މި ކޮބާހޭ ސަލަފް ނޫނީ ކޮބާހޭ ޝޭހުން އެހެން ބުނެފަ ދެން އަނެއްކާ މިއަށް ތާއީދު ކުރާތަން މި ފެންނަނީ. ހަމަ އެ ބަޔަކު އިނގޭތޯ މި ޝޯތަކާ އެއްޗެހީގެ ފޮޓޯތައް ދައްކާނެ. އެތަނަށް ގޮސް ސެލްފީ ނަގާ ވެސް ކަންތައް ކުރާ މީހުން ތިބޭނެ. މީގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ޝޭހު ވިދާޅުވިހެން ހަމަ އަމިއްލަ ނަފްސަށް ވެސް އެބަޖެހޭ މަނާވެ ގަންނަން އެ ކަންތައްތައް. މިހާރު އިނގިހުރެ ނުބައި ތަނަކަށް ދިޔުން ގޮސް ޝޯތައް ބަލާ، ކޮބާތޯ މިހާރު މިވެނި ޝޯއެއް ހިނގާ ތަނެއް އެތަން ބަލަން އުޅެ، އެތަނުގެ ފޮޓޯތައް ޕާސްކޮށް. މިހާރު ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެން ވާ ގޮތަކީ ކަމެއް މަނާކުރަންށޭ ކިޔާފަ، މަނާކުރާ ވާހަކަ ޖަހަން ވެސް މި ފޮޓޯއެއް މި ލެވެނީ ހަމަ އޭގެ ފޮޓޯއެއް. ލީމަ މި ކުރެވެނީ އަނެއްކާ ވެސް ގޯސް ކަމެއް، ހަމަ އައުރަ ނިވާ ނުކޮށް ތިބި ބައެއްގެ ފޮޓޯތައް އަނެއްކާ ވެސް ހާމަ ކުރެވެނީ. އެހެންވީމަ އަނެއްހެން މި ކޮބާތޯ ކަލޭމެން، ކޮބާތޯ މިވެނި ބަޔަކު އެހެން ބުނުމުގެ ޖާގަ އެއްވެސް މީހަކަށް ނީންނާނެތާ؟ އަމިއްލަ ޒިންމާ. ކޮބާ އޭނަގެ ޒިންމާ އަސްލު ކޮބާ؟ ކޮންމެ މީހެއްގެ ޒިންމާއެއް އެބަ މިކަމު. މިހާރު އަޅުގަނޑު ސުވާލަކީ ޝޭހު، މި އަބަދުވެސް އެހެން މީހުން މި ހޯދަނީ، ހޯދާތަން އެބަ ފެނޭ ވަރަށް ގިނަ ސޯޝަލް މީޑިއާ. ތިމާ ނޫން ކޮންމެސް މީހަކު. ތިމާ ބަރާބަރަށް ވާހަކަ ސޭފް ސައިޑްގަ މިހިރީ. ތިމާ ނޫން އެހެން މީހަކަށް ވެސް ހޯދާ. ކޮބާ އެއްކަލަ މީހުން، އެއްކަލަ މީހުން ކޮބާ؟ އެހެންވީމަ ޝޭހު އަޅުގަނޑު ސުވާލު މި އަމާޒުކޮށްލަން ބޭނުން ގިޔާމަތް ދުވަހުން އޭނަ ﷲ އަތުގަ ސަލާމަތް ވާނެބާ އެހެން ކިޔާގެން؟ ނުވާނެ އިނގޭތޯ. އެހެންވީމަ ނޫންތޯ މި ނަރަކަވަންތަވެރިންގެ ބައެއް ބަސްތައް ޤުރުއާންގައި އައިސްފަވޭ. އިނގޭތޯ އަޅުގަނޑު މުޖްތަމަޢުގަ ތިބި އެންމެންނަށް އެ ބަސް ރައްދުކޮށް އެކަން މިއޭ މިސާލަކީ މި ދަންނަވަނީ. އިނގޭތޯ ބައެއް މީހުން ބުނަމުންދޭ، ربنا أطعنا سادتنا وكبراءنا. އޭ އަޅަމެންގެ ވެރި ރައްބޭ، އަޅަމެން ތަބާވީ އަޅަމެންގެ ތެރޭ ތިބި ބޮޑުންނާ ވެރިންނަށޭ. އެހެންވެ އެމީހުން ތިމަން މަގުފުރެއްދި. އެކަމަކު އެއަކީ އުޒުރެއްކަމުގެ ދުހުނެއް ނުވޭ. އެހެންވީމަ ނަރަކަވަންތަވެރިން އެކަމާ ކަންބޮޑުވެގެން ދުޢާ ކުރަނީ، އެމީހުންނަށް ތިމަންމެން މަގުފުރެއްދި ބޮޑުންނާ ވެރިންނާ ފާޙިޝް ކަންކަމުގަ ތިމަންމެން އެބަޔަކަށް ތަބާ އެބަޔަކަށް ދެގުނަ ޢަޛާބު އިތުރަށް ދެއްވާށި. ﷲ ތަޢާލާ ވަޙީ ކުރާނެ ދޯ، ތިޔަބައިމީހުން ހަނުތިބޭށި، މިއަދު ތިޔަ އެންމެންނަށް ވެސް ހަމަ ޢަޛާބުގެ ދުވަހެއް މިއަދަކީ. އެއީ އުރެދުނު އެންމެން. އަޅުގަނޑުމެން މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ ވާހަކަޔަކީ، މި ކަންކަމަކީ، މި މުންކަރާތްތަކަކީ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ، އިނގޭތޯ. އަނެއްކާ މިހާރު އަޅުގަނޑަށް މި ފެނިގެން ދިޔަ އިއްޔެ ވެސް އަލީގެ ޓުވީޓެއް ވެސް އިނގޭތޯ. 7 އަހަރު ވަންދެން ކުރިއަށް ނުގޮސް އޮތް ޝޯއެއް ފެށިގެން ދިރުވާ މަސްދަރު. ދެން އަނެއް އަލީމެންނަށް މިކަންކަމުގެ ތަޖުރިބާތަކުގެ ތެރެއިން އެނގިގެންދާނެ ދެއްތޯ މިކަމުގެ ހިނގާ މުންކަރާތްތައް. ފާޙިޝް ޢަމަލުތައް އޭގެ ހުރިވަރު. އެއާ ދުރަށްދާން ޖެހޭ ސަބަބު. ބައެއް މީހުން ބުނާނެ، ތި މިއުޒިކް ޙަރާމް ވަނީ ކީއްވެގެން ހެއްޔޭ؟ ތި ހަމަ އަމިއްލައަށް އަލީ ދައްކަން އުޅޭ ވާހަކައެކޭ. އެހެން ނުވަތަ މިވެނި މީހަކު ބުނީތީ ތިމަންނަ ގަބޫލެއް ނުކުރާނެ. އެކަމަކު، މީގަ މި ވާގޮތަކީ މިއުޒިކްގެ ޙުކުމް އެކަންޏެއް ނޫނޭ. ދެ ޖިންސެއް ވެގެން ފާޙިޝް ޢަމަލުތައް ހިންގުން އިނގޭތޯ މަސްހުނި. ދެން އަނެއްކާ ހަމަ އީދާ ގުޅިއްޖެޔާ ވަރަށް ބޮޑަށް އެބަ އާދޭ ހަމަ ކުޅިވަރުތަކާ އެއްޗެހި. އަންނައިރު މި ނެޝަނަލް ލެވަލްއެއްގަ މި ކަންތައްތައް ފެތުރެމުން އަންނާތީވެ ވަރަށް އުނދަގޫވޭ އޭޒް ޕޭރެންޓްސް ވެސް އިނގޭތޯ ކުދިން ނުފޮނުވަން ހިފާއްޓަން. އެ ވަގުތަކީ ހުރިހާ ރައްޓެހިން އެބަ ދޭ. މި ކަންތައްތައް މަނާވެ ގަންނައިރު އަނެއް އާއިލާގެ އިސް ވެރިންގެ ގޮތުން ހުރެގެން އެ ޒިންމާ އަދާ ކުރާތަން ވެސް ވަރަށް މަދުން މި ފެންނަނީ. އެހެން ނެޝަނަލް ލެވަލްއެއްގަ މިކަން ކުރީމަ އެ ވަރަށް އުނދަގޫ ކަމެއް އިނގޭތޯ. ވާގޮތަކީ މި ކަންތައްތައް އެބަ އާދޭ ސްކޫލް ތެރެއަށާ ދެން ހަމަ އޮންނަ ބޮޑެތި ދުވަސްތަކުގެ ކޮންމެ ތަނަކަށް ދިޔަސް މި އޮންނަ މިއުޒިކާ ނުލާ އެއްވެސް ކަމެއް ނުފެށޭ ހިސާބުގަ މި އޮންނަނީ. އެހެން ސަގާފީ ކަމެއް ފެށިޔަސް ނޫނީ ގައުމީ ލެވަލްއެއްގެ ކަމެއް ފެށިޔަސް އެންމެ ފަހުގެ ދުވަސްތަކަށް ބަލާލާއިރު ވެސް މި ނޮވެމްބަރު 3 ފާހަގަ ކުރެވެން ދިޔައިރު ވެސް އެތާ އަނެއް މިއުޒިކް ޝޯއެއް ނޫން އެކެކޮ އެތަން ހަމަ ހީވާނީ މިއުޒިކުން ފުރި ފެންނަ ތަނެއް. މިހާރު މިއުޒިކާ ނުލާ އަޒްމާ ނުވޭ އެއްވެސް ކަމެއް. އިނގޭތޯ ކުޅިވަރު ދާއިރާ ބެލިކަމުގަ ވެސް ކޮންމެސް ތަނެއްގަ މިސާލަކަށް ކުޅިވަރު ކުޅުނު ކަމުގަ ވިޔަސް އެތާގަ ހަމަ ވަރަށް ގަދަ މިއުޒިކު ޖަހައިގެން ނޫނީ ފުޓުބޯޅަ ކުޅޭ ކަމަކަށް ނުވޭ، ބާސްކެޓް ކުޅޭ ކަމަކަށް ނުވޭ، ވޮލީ ކުޅޭ ކަމަކަށް. އަލީ ތި ހަމަ ވަރަށް ރަނގަޅު ވާހަކަ އިނގޭތޯ. މި ހުރިހާ ތަނަކަށް މިއުޒިކު ޖަހަން ޖެހޭ މިއަދު. މި ބާވަނީ ނޫންތޯ މި ބާޒާރުތައް، މަގުމަތީ ބާޒާރުތައް. ކޮންމެ ތަނެއް މީހަކު ބޮލުގަ ރިއްސާ ވަރަށް މިއުޒިކް ގަންނަން ދާން ބޭނުންވާ ފޭރާން ނުވަތަ ބަދިގެ ސާމާނު އޭގެން އެއްޗެއް ރަނގަޅަށް ބަލާ ކޮންސެންޓްރޭޓް ނުކުރަން. ތާގެ އަޑުގަދަކަމުން. އަދި ބައެއް ރެސްޓޯރެންޓްތައް ވެސް ނޫން، ބައެއް ނޫން، ވަރަށް ގިނަ ރެސްޓޯރެންޓްތަކުގަ ހަމަ އަނެއްކާ މި ޖަހާ މި ހުންނަނީ މިސާލަކަށް މި ދަނީ ކޮންމެސް އަކަށް ކޮންމެސް ކަމެއްގަ ވާހަކައެއް ދައްކާލަން ދެމީހަކު ތިން މީހަކު ހަތަރު މީހަކު ވާހަކަ ދައްކާ ނުލެވޭ ވަރަށް މިއުޒިކް އަޑު ގަދަކޮށްފަ އެބަ ހުއްޓޭ. ހަމަ ބުނަން ޖެހޭ މިސާލަކަށް ދެއްތޯ ކޮންމެ ބުއްދިން ވިސްނާލިޔަސް އެނގޭ ދޯ އެ އަދި ޖަހާ ބަޔަކު ޖެހިޔަސް އަދި ޖަހާރެގެން ނޫން ތަންކޮޅެއް މަޑުން ދެއްތޯ ހުންނަން ޖެހެނީ. އެހެންވީމަ ވާހަކަ ދައްކާލެވޭ ވަރަށް ދެއްތޯ ހުންނަން ޖެހެނީ. އަދި ހަމަ މިކަންކަން އެބަ ހިނގޭ އިނގޭތޯ މި މުނިފޫހި ފިލްމުގެ ނަމުގަ. އަޅުގަނޑު ތެރޭ ހަމަ ހުރި ބޮޑެތި މުއައްސަސާތަކުން އިނގޭތޯ. ދުވުމުގެ މުބާރާތެއް ބޭއްވިޔަސް އޭގެ ތެރެއިން އެބަ ވައްދައޭ މިހާރު ޣައިރު ދީންތަކުގެ އާދަކާދަތައް ސަގާފަތް. މިސާލަކަށް ބަލަމާ ހިނގާ އަވަށްޓެރި ގައުމުތަކުގެ ހޯލީ ފަދަ ބައެއް އެމީހުންގެ އީދުތަކުގެ އަޅުކަމުގަ ކުލަ ޖެހުން، ފެން ޖެހުން، މިކަންކަން އަނެއްކާ އަލުން ތައާރަފް ކޮށްގެން ކުރެވެމުން މިދަނީ. ކުލަ ޖެހުން ކަންތައް ދެން ވަރަށް ބޮޑަށް ދެއްތޯ މިހާރު ވަރަށް ބޮޑަށް ހަމަ އާދަވެއްޖެ އިނގޭތޯ. އަނެއްކާ ކުލަ ޖެހުން މި އޮންނަނީކީ ކޮންމެހެން ވަރަށް ބޮޑަށް މަސްހުނި ވެލާން އޮންނަ ކަހަލަ ގޮތަކަށް ކުލަ ޖެހުން އޮންނަންޏާ އޮންނަނީ ވެސް. ހަމައެކަނި ކުލަ ޖެހުމެއް ނޫން މި އަނެއްކާ އަނެއް އެހެން ސަގާފަތެއް ދިރުވުމެއް ވެސް ނޫން، ގެނައުމެއް އެކަންޏެއް ވެސް ނޫން މި އަންނަނީ. އޭގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ފާހިޝް ކަންތައްތައް އަންނަ ގޮތަށް މި ފުރުސަތު ލިބޭ ގޮތަށް މި އޮންނަނީ. ޝޭޚް، މީގަ އަނެއް އަދި ވިސްނާލަން ޖެހޭ ވަރަށް ބޮޑު ނުކުތާއެއް މި. މިސާލަކަށް މުންކަރާ ކަންތައް އަޅުގަނޑު މި ޝޭޚް ދެންމެ ވިދާޅުވެއްޖެ ﷲ ނުރުއްސަވާ ކޮންމެ ކަމެއްގައި މުންކަރެއް އެއްތޯ. ވަކި މި އެކަން އަޅުގަނޑުމެންނަށް ﷲ ނުރުއްސަވާ ކަމެއްގެ ގޮތުގަ ގަބޫލު ނުކުރުމަކީ އަދި މީ ހާދަ ނުރައްކާ ކަމެކޭ އިނގޭތޯ. ގަބޫލު ކުރަން ބޭނުންވެސް ނުވަނީ. އެކަމަކު އެބަ އެނގޭ މީ މިވެނި ދީނެއްގެ ބަޔަކު ކުރާ ކަމެއްކަން ގަބޫލު ކުރޭ. އިނގޭ ދެން ސާކީ ދުލުން އިޤްރާރުވާން ބޭނުން ނުވަނީ. އަދި ހަމަ ތީގެ ރަނގަޅު ކުރެވޭތީ. ތީގެ ހަމަ ރަނގަޅު މިސާލެއް އިނގޭތޯ މި ޔޯގާޔަކީ. ޔޯގާޔަކީ ހިންދޫއިން މި ތިމަންނަމެންގެ އަޅުކަމެކޭ. އެމީހުން އަމިއްލަ އެއްތޯ؟ އެމީހުންގެ ޑެފިނިޝަން އެމީހުންގެ ޕްރޮޑަކްޝަން އެއްތޯ؟ ދެން ބަލަމާ ހިނގާ މިސާލަކަށް އޮކްސްފޯޑް ޑިކްޝަނަރީ ނަގާ ބަލާލިޔަސް އެމީހުންގެ ސްޕިރިޗުއަލް ދީނީ ކަމެއްގެ ގޮތުގަ ޑެފިނިޝަން ލިޔެފަ. އަޅުގަނޑުމެން އެއާ އިންކާރު ކޮށްފަ. އެމީހުންގެ ބޮޑެތި ފާދިރީން ވެސް އެހެރީ ނޫންތޯ އޭތި ތަފްސީލް ކިޔާދީފަ. އެކަމަކު އަޅުގަނޑު ތެރޭ ކަން ކުރަމުން ނޫނެކޭ މީ ކަސްރަތެކޭ. މީ ނުވާނެ އަޅުކަމަކަށް. ޝޭޚް އަނެއްކާ އަޅުގަނޑު ހިތަށް އަރާ އިނގޭ މިހާރު ވުޟޫގެ ކަމެއް މިއަދި ޝޭޚާ ބޮޑަށް ގުޅެނީ އިނގޭތޯ. ޝޭޚުމެންނަށް ވުޟޫގެ ކަމެއް ނޫނީ ނަމާދުގެ ކަމެއް އައިސްޔާމު އޭގަ އޮންނަ ގޮތް ޔަގީންވާނީ ވެސް ހަމަ ޝޭޚު ވިދާޅުވި. އެކަމު ޝޭޚު އެހެން ކަމެއް އެމީހުން ހިތް ނޭދޭ ކަމެއް އެއީ މަނާ ކަމެކޭ. އެ ބަސް ގަބޫލު ކުރާކަށް ބޭނުން. މީނދީ ޕިކް އެންޑް ޗޫޒް ދީނަކަށް ބަދަލުވެފަ. އެމީހާ ބޭނުންވާ ކަންތައް، އާ، ޝޭހު އެ ބުނަނީ ރަނގަޅު. އެހެން ނޫނިއްޔާމު މިއަންނަނީ މުޅިން އަނެއް ކޮޅަށް. އެހެންމަ މި ހުރިހާ ކަމެއްގަ ވެސް އިނގޭތޯ މި ހިނގާ މުންކަރާތްތައް، މި މުންކަރާތެކޭ ޝޭހު ވިދާޅުވިޔަކަސް މުންކަރާތެއް ގޮތަށް ބަލާގަންނާކަށް ބޭނުމެއް ނުވޭ. އެކަމަކު، ވުޟޫ ގެއްލޭ ކަންތައް، ނަމާދުގެ ކަންތައް، ޝޭހު ނޫން މީހަކު ޤަބޫލެއް ވެސް ނުކުރޭ. އެހެން. ދެން އަނެއްކާ މި އަޒްމާން ބައެއް ކަންތައްތައް އެކި އަމިއްލަ މިހެން ކުރެވޭ އިރުގަ އެއްމީހަކު މިސާލަކަށް މި ބުނަނީ ތީ ﷲ ނުރުއްސަވާ ކަމެއް ނޫންހޭ ތިކަން ހުއްޓާވަނީ. ބުނެ އަހަރެން އެކަނި ހެއްޔޭ މިކަން ﷲ ނުރުއްސަވާ ކަންތައް ކުރަނީ؟ މި ވެނި ބަޔަކު ވެސް މާ ބޮޑަށް ކަންތައް ކުރަން ނޫން ހެއްޔޭ؟ މިކަން އެވެސް ހަމަ ކުރަމެއް ނޫން ހެއްޔޭ؟ އަހަރެން އެކަނި ހެއްޔޭ ކުރަނީ މި ކަންތައް؟ ޝޭހު އެހެން ބުނެގެން ސަލާމަތެއް ނުވާނެ ދެއްތޯ؟ އަލީ ހަމަ ތިވާހަކަ ތިގޮތަށް ނެގުނީ ބަލަމެ އަޅުގަނޑުމެން ކޮންމެ ވާހަކަ ދެއްކިޔަސް ސައުދީ އަރަބިއްޔާއަކީ އަދިވެސް ހަމަ ދެ ޙަރަމް އެތަނެއްގަ ވާ ގައުމު ކަމުގަ ވާތީވެ، އިސްލާމުންގެ ވާހަކަ ދެކެވޭއިރުގަ ވަރަށް ގިނައިން ޒިކުރު ކުރޭ ސައުދީ އަރަބިއްޔާގެ ވާހަކަ. އިނގޭތޯ؟ ދެ ޙަރަމްފުޅު އެތާގަ ހުރި ގައުމު ވީމަ އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ވާހަކަ ދައްކާއިރު ވަރަށް ބޮޑަށް ސައުދީ އަރަބިއްޔާގެ ނަން އަންނާނެ. މިއަދު ސައުދީ އަރަބިއްޔާ ވެސް މޮޑަނައިޒް ކުރުމުގެ ނަމުގަ، އިނގޭތޯ؟ އިތުރަށް ތަރައްގީ ކުރުމުގެ ނަމުގަ ދީނާ ދުރު އެތައް ކަންކަމެއް ހިނގަމުންދަނީ. ސައުދީ އަރަބިއްޔާއަކީ ހަރުކަށި ނޫން ތަނެއްކަމަށް ދައްކަން ބަޔަކު މީހުން ކިޔާގެން އުޅޭ ވާހަކަތަކެއް އިނގޭތޯ މި. މީގެ ތެރެއިން އެބައާދޭ މިސާލަކަށް ބަލަމާ ހިނގާ އޮކްޓޯބަރު މަހުގެ ތެރޭގަ މި އަންނަނީ މި ހުޅަނގު ގައުމުތަކުގަ ހޮލޮވީން. އިނގޭތޯ؟ އެހެންމަ މިހާރު ސައުދީ އަރަބިއްޔާގެ ބައެއް ރަށްތަކުގަ ހޮލޮވީން ފާހަގަކުރޭ. އަޅުގަނޑުމެން ތެރޭގަ ބައެއް މީޑިއާ ޕޯސްޓްތައް ފެނިގެންދޭ. ބައެއް މީހުން ބުނާނެ މިހިރީ ކޮބާހޭ މައްސަލައަކީ. ސައުދީ އަރަބިއްޔާ ވެސް މިކަން އެބަ ކުރޭ އެބަ ހަމަ. އަދި ތި ފާހަގަކުރި ފަދަ ފާފައެއް ކުރޭ އެންމެން ކުރަނީ ތިމަންނަ ކޮށްގެން ހެއްޔޭ މައްސަލައެއް ކަމަށް. އަރަބިން ވެސް ލަވަ ކިޔޭ، އަރަބިން ވެސް މިއުޒިކް ކުޅޭ ކީއްވެ އަހަރެމެންނަށް މިއުޒިކް ކުޅޭ، ލަވަ ނުކިޔޭ. ހަމަ އެކަހަލަ ވާހަކައެއް ނޫންތޯ މި އަންނަނީ އެކަލަ މި ފެޝަން ޝޯއެއްގަ ބައިވެރިވުމުން ކޮބާހޭ މައްސަލައަކީ؟ ބޮޑީ ބިލްޑިންގެ ސަމްޔަތި ފާހިޝް އަމަލުތަކާ މުންކަރަތް. ސައުދީ އަރަބިއްޔާއާ މި ލަވަ ކިޔުމާ މި ހުރިހާ ކަމެއް އައިމަ އަޅުގަނޑު ހަނދާން ވަނީ ގޮތަށް ވަރަށް ފަހުން ހަމަ ނޫހުގަ މިއަން އޮތީ އިންޑިއާގެ ލަވަ ކިޔާ މީހެއް ދެން އަނެއް މުސްލިމެއްގެ ނަމުގަ ހުންނަ މީހެއް. އިނގޭތޯ؟ އޭނަ އެތާގަ ލަވަ ކިޔަން އިންކާރު ކުރި. އިނގޭތޯ؟ އޭނައަކީ ވަރަށް މަޝްހޫރު ލަވަ ކިޔާ މީހެއް. ސައުދީ އަރަބިއްޔާ ދެ ޙަރަމް ތަނުގަ ތިމަންނަގެ ހިތެއް ނޭދޭ އެތާގަ ލަވަ ކިޔާކަށް. އޭގެ މާނައަކީ އޭނައަކީ ލަވަ ކިޔާ ހަމަ އެންމެ ގިނަ ލަވަ ކިޔާ އެކަކު. މިހާރު މަޝްހޫރު އެކަކު. ލަވަ ކިޔުންތެރި އެންމެ މަޝްހޫރު އެކަކު. އިނގޭތޯ؟ އޭނަ މި ބުނަނީ ތިމަންނަގެ ހިތެއް ނޭދޭ އެތާ ލަވަ ކިޔާކަށް. އޭގެ މާނައަކީ އޭނަ އަމިއްލަ ނަފްސަށް އެބަ ގަބޫލު ކުރޭ އިނގޭތޯ؟ ލަވަޔަކީ ރަނގަޅު އެއްޗެއް ނޫންކަން ކިޔަން. އެހެން ނޫންނަމަ މައްސަލައެއް ނެތްތާ ސައުދީ އަރަބިއްޔާ ނޫން ކޮންމެ ތާކު. ގެފުޅު ކައިރި ހަމަ ކިޔަން. ގެފުޅު ކައިރި ކިޔަން މިތާ. އޭނަގެ ޟަމީރު ތަނެއް ނުދިން ލަވަ ކިޔާކަށެއް އެތާ. އެހެން އަލީ، މި އަޅުގަނޑު ހަމަ މިއަދު މި ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގަ މީގެ ކުރިން ހުއްޓިފަ، ކޮށްކޮށްފަ ހުއްޓާލާފަ ހުރި ކަންކަން އަނެއްކާ ފަރަފަރައިގެން ގެންނަން. އަޅުގަނޑުމެން އެއާމެދުގަ ވިސްނާ ކަންބޮޑުވާ އެވަރަށް ހޭލުންތެރި ވެއްޖެ މިއަދު. އިނގޭތޯ؟ މުޖްތަމަޢު އަޅުގަނޑު ދީނުގެ ނަމުގަ ކުރާ ކަންކަން ވެސް. އޭގެ ތެރޭގަ ފާހަގަ ކުރެއްޖެ ދެއްތޯ މި ޒިޔާރަތްތަކަށް ދިދަލުމާ، އެތަންތާގެ ސަގާފަތް ދިރުވުމަށް ވިޔަސް. ނޫނިއްޔާމު މުންކަރާތްތަކުގެ ތެރޭގަ ހަމަ މީގެ ކުރިން ހުއްޓާލާ ހުރި ޝޯތައް. އިނގޭތޯ؟ މިސާލަކަށް މީގެ 20އަކަށް 30އަކަށް އަހަރު ކުރެއްޖެ ހަފްތާ ބަންދު ޝޯ. ދެން ހަމަ ކުރަމުން ދިޔަ ކަމެއް މިއަދު ހުއްޓާލާފަ ތިބެ އަލުން ހަމަ ޒުވާނުންނަށް މުނިފޫހި ފިލުވައިދިނުމުގެ ނަމުގަ ހަމަ ކޮންމެ އެކި ސަރުކާރުތަކުގެ ހަމަ މި ވާހަކަ ދައްކައި އިނގޭތޯ. ޒުވާނުން ވަރަށް ފޫހިވެފައި ތިބި. އެމީހުން މުނިފޫހި ފިލުވާލަން ކޮށްލާނެ ކަމެއް ނެތޭ. ކިޔަ ކިޔާގެން ފަރާގެން މިދަނީ ހަމަ މި ސަރުކާރުގެ ހަމަ އެކަންކަމެއް މި ކުރެވެނީ އިނގޭތޯ. މީހަކު ހަމަ ކޮމެންޓް ވެސް ކޮށްފަ. މިވެނި ތަނެއްގައި އެބަ ހިނގޭ. ހުޅުމާލެ މިވެނި ތަނެއްގައި އެބަ ކުރޭ. ބަލަ އަޅުގަނޑު މި ދަންނަވަނީ ކޮންމެ ބަޔަކު ކުރިޔަސް އަޅުގަނޑު އެކަމާ ދެކޮޅަށް ހުއްޓާލަން. މިއަދުގެ ސަރުކާރަށް ވެސް، މިއަދުގެ ޔޫތު މިނިސްޓަރަށް އަޅުގަނޑު ގޮވާލަން ހަމަ މިކަންކަން ހުއްޓާލަން. ޝޭހު، މިސާލަކަށް މި ގައުމެއްގެ ހައިސިއްޔަތުން ހުރެދާނެ ބައެއް ކަންކަން ހުއްޓާލަން އުނދަގޫ ކަންކަން ހުރެދާނެ. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް އަޅުގަނޑު ދަންނަވަނީ ބައެއް ބޭފުޅުން މި ވިދާޅުވަނީ އިޒްރޭލް ޕާސްޕޯޓް މަނާކުރުމުގެ ކަންތައް. ކޮންމެވެސް ވަރެއްގެ އުނދަގޫތަކެއް ސަރުކާރަށް ހުންނާތީ އަދި އެ ލަސްވަމުން އެ އަންނަނީ. މިއުޒިކް ހުއްޓިފައި 7 އަހަރު ވަންދެން ހުއްޓިފައި މިއުޒިކް ޝޯތަކެއް ފައްޓަން އެ ކޮން މަޖުބޫރީ ކަމެއްތޯ އެއީ؟ ކޮބާތޯ ސަރުކާރުގެ މަޖުބޫރީ ކަމަކީ އެކަމުގަ؟ ކޮން މަޖުބޫރެއް ވެގެންތޯ މިއުޒިކް ޝޯ މި ފައްޓަނީ؟ ހަމަ އަލީ، ހަމަ ތިފަދަ ވަރަށް ގިނަ މިސާލުތައް ހުރި އިނގޭތޯ. އަޅުގަނޑުމެން ތެރޭގަ މީގެ ކުރިން ނުކުރާކަން ދީނީ ގޮތުން އަލީ ޕްރޮގްރާމް ފެށިއިރު ހަމަ އަޅުގަނޑު ކުޑަކޮށް އަލި އަޅުވާލިން ޢީދު ފާހަގަކުރުން. މާތްވެގެންވާ އިސްލާމް ދީނުގެ ތަރަހައިގެ ތެރޭގަ އުފާ ފާޅުކޮށް، ކުޅިވަރު ކުޅެ، ދީނާ އެއްގޮތަށް ޢީދުގެ އުފާ ފާޅުކުރެވިދާނެ. އެކަމަކު އަނެއްކާވެސް ސަގާފަތުގެ ނަމުގަ ހަމަ އެކަންކަން ގެންނަ ކޮބާތޯ މީގަ ތި ވިދާޅުވާ އިޤްތިޞާދީ ގޮތުން ނުވަތަ ބައިނަލްއަގުވާމީ ސިޔާސަތުގެ ތެރެއިން އަންނަ ހުރަހެއް. އަޒްމާން، އަޅުމެންގެ ޕްރޮގްރާމް ދެން ގާތްގަނޑަކަށް ނިންމާލުމުގެ ވަގުތު މިހާރު މިއޮތީ ޖެހިފަ. ދެން އަޅުގަނޑުމެންނަކީ އަޒްމާން ހަމަ ހުރިހާ ދައުރެއްގަވެސް މި ޕްރެޝަރު އަންނަ ބައެއް. ވަކި ދައުރެއް ނޫން އިނގޭތޯ. ހުރިހާ ދައުރެއްގަސް އަޅުގަނޑުމެން ހޯދާނެ ކޮންމެސް ބަޔަކު. ކޮބާ މިވެނި ބަޔަކު، ކޮބާ މިވެނި ބަޔަކު. ހަމަ ހޯދާނެ އިނގޭތޯ ހަމަ. ވަކި ދައުރެއް ނޫނޭ، ކޮންމެ ދައުރެއްގަސް އަޅުމެން ހޯދާ އެބަ. އެހެންވީމަ އަޒްމާން ކޮބާ މިކަމާ ގުޅޭ ގޮތުން ދެން ކޮންމެސް އެއްޗެއް ވިދާޅުވެފަ ދެން އަޅުމެން ޕްރޮގްރާމް ނިންމާލާ. އަދި ތިހެން ވިދާޅުވީމަ އަޅުގަނޑު ހަނދާންވޭ އިނގޭތޯ. ކުރިން، ތަންކޮޅެއް ކުރިން އަޅުގަނޑު ވެސް އަނެއް ޓީވީ ޕްރޮގްރާމަކަށް ނޭރިޔަސް އެރިން ރޭޑިއޯ ޕްރޮގްރާމަކަށް އިނގޭތޯ. ވާހަކަ ދައްކާ ނިމިގެން މިހެން އުޅޭ ލައިވް އެއްޗިހި އިނގޭތޯ. ނިމިގެން ގެޔަށް އައިސް ވަނީމަ މަންމަ އެބަ ބުނޭ، އެބަ ޖެހޭ ބަލައިގެން ވާހަކަ ދައްކަން. އިނގޭތޯ؟ ވިސްނަން ޖެހޭ. ދެން އޭރު އަނެއް އިއްތިފާގުން އެއީ ހަމަ އަނެއް އެއްގޮތަކުން ވެއްޖެ އަޅުމެން ތާއީދު ކުރާ ސަރުކާރެކޭ ބުނާ ސަރުކާރެއް އެއް ވަގުތެއް އޭ. އެކަމު ވެސް ހަމަ އަނެއް ހުއްޓަން އެބަ އަންގާ. އެހެންވީމަ މި އަޅުމެންނަށް އެބަ އިނގޭ އަޅުމެންނަކީ އެއްއިރެއްގަ ވެސް ވަކި ބަޔަކާ ވަކި ގޮތަކަށް ޖެހިގެނެއް ނޫން، ހަމަ އެއިރެއްގަ އިންނަ ޕްރެޝަރަކަށް ވިސްނާ ބައެއް ވެސް ނޫން. ހަގީގަތާ އެއްގޮތަށް އަޅުމެން ވާހަކަ ދައްކަން. އަޅުމެންގެ ޕްރޮގްރާމްތަކަށް ބެލީމަ އެނގޭނެ ތިކަން ވަރަށް ރަނގަޅަށް. މިސާލަކަށް އިލްމީ ޚަޒާނާ ޕްރޮގްރާމް ބެލިޔަސް ހަމަ ވަރަށް ރަނގަޅަށް އެނގޭނެ. އަޅުމެންގެ ސްޓޭޓަސްތައް ބެލިޔަސް އެނގޭނެ ވަރަށް ރަނގަޅަށް. އެކަމަކު ނަން މިވަނީ ހަމަ ކޮންމެ ފަހަރަކުވެސް މިސާލަކަށް އެއްޗެއް ޖަހައިފި، ހޭލާފި، މިހާރު ހޭލާފި. އެހާވަރަށް މީހުން އެއްކަލަ މިތިބެނީ ވަކި ސައިޑަކަށް އެމީހުން ވިސްނުން ގޮސް ގެބިފަ މިތިބެނީ. އަދި އަނެއްކާ އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ ކޮންމެ މީހެއްގެ އަތުގަ މީޑިއާގެ ބޮޑު ވަސީލަތެއް. އިނގޭތޯ؟ މި ފޯނުތަކާ ޓެބްތަކާ މީގެ ތެރެއިން މި ސޯޝަލް މީޑިއާގެ އެކި އެކި ވަސީލަތްތަކަށް ހަމަ ބޭނުން ވާހަކަ ފަތުރާލަން. ދޮގެއްކަން އެނގި ހުރެވެސް ހަމަ ބައެއް މީހުން ވާހަކަ ފަތުރަނީ. އިނގޭތޯ؟ ބައެއް މީހުންނާ މެދުގައި ވެސް އިނގޭތޯ؟ ހާއްސަކޮށް ދީނުގެ ވާހަކަތަކުގަ މީހަކު ބަދުނާމް ކުރަން ބޭނުން ވިޔަސް ވެސް ހަމަ އެ މީހުންނެއް ނެތޭ، މީހުން މެދު އަނގައިން ވެސް ނުބުނާނެ، ހަނު ތިއްބެ ހަމަ އެނގިގެންނާ ގަސްތުގަ އޮޅުވާލައިގެން ހަމަ ވާހަކަ ދައްކަން ދަނީ އިނގޭތޯ؟ އަޒްމާ، މިއަދަކީ ދެން ވަރަށް ފަސޭހަ މީހުންގެ ވިސްނުން، މި ވިސްނުމަކީ ކޮބާކަން ދަނެގަންނަ މިއަދަކީ ވަރަށް ފަސޭހަ ޒަމާނެއް. އޭނަގެ މިސާލަކަށް ސޯޝަލް މީޑިއާ ބަލާލީމަ އެނގޭނެ އޭނަގެ ވިސްނުން ހުންނާނެ ގޮތް. އޭނަ ލޯބިކުރަނީ ކޮން ކަމަކަށްކަން، އޭނަ ރުޅިއަންނަނީ ކޮން ކަމަކަށްކަން ވަރަށް ފަސޭހައިން އެނގޭނެ. އޭނަ ރީޓްވީޓް ކޮށްފަ ހުރި އެއްޗިއްސާ ރީޕޯސްޓް ކޮށްފަ ހުރި އެއްޗިއްސާ ބަލާލީމަ އެނގޭނެ. އޭނަ ހިތްއެދޭ ކަންތަކާ ހިތް ނޭދޭ ކަންތައް ވަރަށް ރަނގަޅަށް އެނގޭނެ. މިދެންނެވިހެން ދީނާ މި ދުރު ކަންތައްތައް ގިނައިން ޕޯސްޓް ކޮށްފަ ހުންނަ މީހުންނޭ އަޅުގަނޑު މި ހޯދަނީ ކޮބާތޯ ކަލޭމެން ކިޔާފަ. މިދެން ވަރަށް ހަމަނުޖެހޭ ކަމެއް ދެއްތޯ؟ ވަރަށް ހަމަނުޖެހޭ ކަމެއް ދެއްތޯ؟ އޭނަ ލޯބި ކުރޭ މިއުޒިކަށް، އޭނަ ލޯބި ކުރޭ ބަނގުރަލަށް، އޭނަ ލޯބި ކުރޭ ރިބަޔަށް. އެކަމު އަޅުގަނޑު މި ހޯދަނީ ތަނެއްގަ މަނާ ނުކޮށްގެން. މިދެން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ޖޯކު މައްސަލައެއް ހެން. އަލީ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ވާހަކަ ދައްކައިފިން ލޯކަލް ޓޫރިޒަމްގެ ތެރެއިން އަޅުގަނޑު ބޮޑަށް ފާހަގަކުރީވެސް ބަނގުރާ އާންމުވާލެއް ބޮޑުކަން. އިނގޭތޯ؟ ސަފާރީތަކާ ކަންކަން. އެ ވާހަކަޔާ ގުޅިގެން އަޅުގަނޑަށް ފެނިއްޖެ ޓުވީޓެއްގަ އަޅުގަނޑުމެންނަށް ރިފާ ކޮށްފަ އެބަ ބުނޭ، މި ޝޭހުން ދެން ޓޫރިޒަމުން ލިބޭ ފައިދާތައް ނުނަގަންޏާ އެކަންޏާ ތިމަންނަ ޝޭހުންގެ ވާހަކަ ދައްކާނެ. މި ރުޅި އަންނަނީ މި ހަމަ އެބަ އެނގޭ ހަމަ ބަނގުރަލުން، ބަނގުރާ ވިއްކަން ފައިދާ ތިމަންނަ. އަނެއް އޭގެ ނުބުނެ އިދިކޮޅު މާނަޔަކީ ތިމަންނަ ބޭނުމޭ މި ހުރިހާ ފައިދާއެއް. ތި ދީނުގަ އޮންނަ ގޮތެއް ނޫނޭ ތިމަންނަ ބަލަން ބޭނުންވަނީ. ތިމަންނަމެންނަށް ލިބޭ މާލީ ބެނިފިޓް ވިޔަސް، އަދި އެއްޗި ބޭނުން ކުރަން ވިޔަސް ހަމަ ތިމަންނަ ބޭނުންވޭ. މި ހަމަ މިކަމުގެ ގޮތަކީ. ޝޭޚް، ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ހަމަ ދިޔަސް ހަމަ ކުޑަ ނަސޭހަތްކޮޅަކަށް އަޅުގަނޑު އެދެން. ކޮންމެ ބޭފުޅަކީ ހަމަ ޝޭޚް ތި ވިދާޅުވަނީ މި ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔަން އިގުރާރުވެގެން ހުރިކަމަށް ވަންޏާ، އޭނަގެ ޒިންމާއެކޭ މުންކަރާތް މަނާ ކުރަން މަސައްކަތް ކުރުމަކީ ޝޭޚް ތި ވިދާޅުވަނީ. ވަކި ބައެއްގެ މަސައްކަތެއް ނޫނޭ އެއީކީ. އަލީ، ހަމަ އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލަމުން ދަންނަވަން ބޭނުން އަޅުގަނޑުމެންނަށް މިއަދު ވަރަށް ފަސޭހަ ކަމެކޭ ވަކި މީހަކަށް އިނގިލި ދިއްކުރުން. ވަކި ވެރިޔަކަށް އިނގިލި ދިއްކުރުން. އަޅުގަނޑުމެންގެ ތެރެއިން އެ ޓްރެންޑް ވެސް ބައެއް މީހުންގެ މަސައްކަތުން އާންމުކޮށްފި. އިނގޭތޯ؟ ވަކި ފަރާތެއް، މިސާލަކަށް ވެރިކަމުގަ ހުންނަ މީހަކަށް ޒިންމާ ވާންޖެހޭނެ ބައެއް ފަހަރު ހިތަށް އެ ހިސާބަށް އެބަދޭ. އެކަމަކު މި މުންކަރާތް، އަނެއްކާ މުންކަރާތޭ ބުނުމުން އޭގެ ތެރެއިން ހިމެނިގެންދޭ ދީން ނަހީކުރާ ކުދި ބޮޑު އެންމެހާ ކަންތައްތައް. އިނގޭތޯ؟ އަޅުގަނޑު ޕްރޮގްރާމް ފަށަމުން ދެންނެވި ފަދައިން ޒިނޭ ކުރުމާ، އިނގޭތޯ؟ ނުވަތަ މީހަކު ގަސްތުގަ ގަތުލު ކުރުމާ، މި ބޮޑެތި ފާފަތައް މި ސިހުރު ހެދުމާ، އެކަންކަން ނުކުރިއެއްކަމަކު، އިނގޭތޯ؟ އަދިވެސް ހަމަ ﷲ ނަހީކުރެއްވި ކަންކަން، ފާހިޝް އަމަލުތައް ފެތުރުން، އައުރަ ނިވާނުކޮށް އުޅުން، ނުވަތަ އެފަދަ ތަންތަނަށް ގޮސް އެއަށް އަތްޖަހާ ތާއީދު ކުރުން، މިވެސް ހަމަ މުންކަރާތުގަ ބައިވެރިވުމެއް. އެހެންވީމަ، މި އެއްވެސް ޝައްކެއް ނެތް، ގައުމު ހިންގަން ތިބި ފަރާތްތަކުގެ ޒިންމާ ވަރަށް ބޮޑަށް ﷲގެ ޙަޟުރަތުގަ. އިނގޭތޯ؟ ހަމަ އެއާއެއްކޮށް މުސްލިމް ކޮންމެ ފަރުދަކުވެސް އެ މުންކަރާތަކަށް ނޫނެކޭ ބުނެ އެއާ ބައިވެރި ނުވާ މީހަކަށް ވާންޖެހޭ. އެ އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެބައޮތް. އަޅުގަނޑުމެންގެ އެންމެންގެ ޒިންމާއެއް އެބައޮތް. ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހުއްޓި ހުންނަ ހިނދުގަ ސުވާލެއް ނުކުރެވޭނެ އަނެއްމީހާގެ ޢަމަލާ ބެހޭގޮތުން. ކޮންމެ މީހަކަށް ސުވާލު ކުރެވޭނެ އޭނަ ކުރި ޢަމަލާ ބެހޭގޮތުން. އެހެންވީމަ އަޅުގަނޑުމެން ކުރި ޢަމަލުތައް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ނިއުޅާލެވޭ ދުވަހުގަ ދެން ނޯންނާނެ އިތުރު ޢުޛުރެއް. އެ ދުވަހުން އަޅުގަނޑުމެންގެ ޢަމަލުތަކުން ހިސާބު ބެއްލެވޭނެ. އަނެކާ ކުރި ކަންކަމާ ނުކުރި ކަންކަމަކުން ނޫން ހިސާބު ބެއްލެވޭނެ. އެހެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ހުރިހާ ބައިވެރިންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ހިނގާރޭ ސިޔާސީ ފިކުރުތަކުން އެއްކިބާވެ ތިބެ މުޖްތަމަޢުގެ އިޞްލާޙަށް މަސައްކަތް ކުރަންޏާމު، މާތްވެގެންވާ އިސްލާމް ދީނުގަ ނަހީ ކުރާ މިފަދަ ބޮޑެތި ކަންކަމަށް އަޅުގަނޑުމެން ނޫނެކޭ ބުނެ ދުރުހެލިވާން. ޝޭޚް ޝުކުރިއްޔާ އިނގޭތޯ، ޖަޒާކުމުﷲ ޚައިރަން. އަޒްމާން، މިއަދު އަޅުމެން ވަގުތު ހަމަވަން ނިންމާލަން މި ޖެހެނީ އިނގޭތޯ. އުއްމީދު ކުރަން އިނގޭތޯ އަދިވެސް ހަމަ އަޅުމެންނާ އެއްކޮށް ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާނެ ކަމަށް. އިންޝާﷲ. އިންޝާﷲ. ޝުކުރަން އިނގޭތޯ، ޖަޒާކުމުﷲ ޚައިރަން. އާދެ، އަޅުމެންގެ މިއަދުގެ 29 މިނިޓް މި ސިލްސިލާގެ 142 ވަނަ ޕްރޮގްރާމް ނިމިގެން މިދިޔައީ މުންކަރު ފެތުރުން. މި މައުޟޫޢުގަ މާޝާﷲ ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތެއް އަޅުމެންނަށް ލިބިގެން މިދިޔައީ. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރު ފަހު 2 ޖަހާއިރު 29 މިނިޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 29 މިނިޓް، 29 މިނިޓް.